자, 이제 유연아 이제 하자. 스위치 켜고. 발 조심하고. 떨어질 때발 조심해야 돼. 밖에서 가져온 거랑 눈이 쌓여 있어. 자, 밀어보세요. 속이 벌레가 먹었어. 자, 아이, 벌레가 먹어서 저기 다 보여. 이거 일세이거든. 뒤로 빼세요. 뒤로. 키세요. 자, 전진. 다음에 이렇게 여기 쫙 떨어질 거야. 아직도 아직 아니야. 이거를 이렇게 써야 돼. 자, 우와, 우와. 자, 이거 긴 거 한번 하자, 이거. 이건 그냥 넣어도 될 것 같아. 그치? 이거 들어갈까? 자, 내가 이렇게 했더니 줄이를 이렇게 하는 거야. 예. 자, 이거 한번 더 하자. 자. 우와, 우와, 이야, 대단하다. 이제 뒤로 빼세요. 가지는 거 다 했네. 하나 더 해볼까? 여기 더 해볼래? 하나만 더 하자. 아니, 하나만 더 하자. 이것도 이게 통나무 뭐야 이게 꿀게
이게 영어는 히카루인 그러는데 이게 있으니까 쉬운 거야 이렇게. 두 손으로 하는 것보다 훨씬 쉬우니까. 열어봐라. 열어서 이 벌레가 나와. 밖에 던져. 사람 죽이는 벌레거든. 밖에 던져야 얼어 죽지. 그럼. 여기까지 올 수가 없지. 쏘는 다음에. 알겠지? 그럼 빨리 뒤로 빼. 이것도 벌써 계속 밑까지 돼. 이게 소나무 파고 들어가는 소나무 아니라 뭐 여러 응? 여기도 요 구멍에도. 또 있네. 와 이게 여러 종류 나무에 뭐 낙엽송에도 이게 박힌다고. 하늘로 빼야겠어. 이게 이제 뭐냐면은 살아있는 나무를 죽이는 건 제선충이고 이게 뭘까? 글쎄요 뭔 벌레인지 모르겠어. 이게 꼭 이제 나무를 잡아 베어 놓으면은 이게 생겨. 물론 이게 이제 살아있는 나무한테도 영향을 줄지 모르지. 이거 구워가지고 우리 개 주자. 아, 닭 있으면 닭 주면 좋지. 사람 먹어도 되지. 저기 뭐 뉴기니아 뭐 이런데 토착민들은 이거 맛있다 그러더라고. 꼭 우유 맛이래. 우유 맛이래. 우유. 저기 올려놨어. 난 며칠 전에 한 마리 그래가지고 먹어보진 않았지. 개 줬어. 우리 강아지 줬어. 자, 됐어. 우리 손자 녀석 이렇게 시켜보는 것도 이게 자연스러운 또 자연스러운 교육일 수도 있는데 애들이 요새 뭐 심심하면은 뭐야 전화기로 게임하고 뭐 이제 이런 거에 몰두하니까 일부러 내가 이런 활동을 시키는 거야. 그러면 아주 재밌어 하거든.